কি আছে থকাই হে তোৰ লগত কেনেকুৱা চলি নাই কেলা মানুহ লগাই নাই মোক একোৱে ধৰা নাই তেনেহ'লে মোৰ লগতে ওলাবি মোৰ ধান্দাটোকে চলাবি আকৌ সঁচাকে নি সঁচাকে মা ও চানকা মানুহে ভোটে যোৱাইছে बनाया तुम ही देखो ना ये क्या हो गया तुम्हारा हूँ मैं और तुम मेरी मैं हैरान हूँ तुम्हें क्या कहूँ कि दिन में हुई कैसे चांदनी जागी আজি 20 টকা নাই কমে 20 টকা ইনকাম হইছে কি হলো রে বাবা কি হলো এই না কি রে মানে এর তোর গো মাইলু না আমার ঘর সারা খালি আমার ঘর সারা তো মাইলু মানুহ দেখিবলৈ দুখীয়া ঘৰটো এনেকুৱা ভগাইছিলে কিন্তু কালি সিহঁতৰ দুটা সোণৰ কলম পাইছে সোণৰ কলম तेरे मिट्टी मिट्टी में तेरा खून ऊपर अल्लाह नीचे धरती बीच में तेरा जुनून है सुल्तान सात आसमां चीरे अब सात समंदर पीरे चल सात सुरों में कर देंगे पानी सागर
मेरे तो एल लगे